వెన్నెలరి నుంచి వందనకెచ్చినాను. మీకు అందరికీ వెన్నెలరి నుంచి వందనకెచ్చినాం. మీరంతా సాయి మినీరే నీ అండ్ మీకు యేసుప్రభు వాక్యం నుంచి లోతుకి ಬೇಲ ರಕ್ಷಣೆ ವೈತೇಂಜರಿ ನನ್ನ ಕೆತ್ತవాలంజరి మీ నాను ఒక 5 నిమిషం కేంజటి మనకు అందరికి కూడా లోను మిందే లోను ఇతుకు లోతే పిల్లమంతరు ముత్తేమంతే కదా. ఆ లోతుకి రక్షణ కావాలి. ఆ రక్షణ కావాలస్తుకో ఆ రక్షణ యేసుప్రభు ఈతోండు ఇంజ కూడా ఈ వాక్యతే లూకా సువార్తతే 19వ అధ్యాయతే 1 నుంచి 10 వరకు వచనతే జక్కయ్య ఇందుని ఒరోని గురించి ఊడనాడ. ఈ జక్కయ్య ఎరిగో ఇందుని నాటే మొత్తండు పన్ను వసూలుతుంగని ఒక మనుషుండేయండు. ఈ పన్ను వసూలుతుంగి యూద కులతోరగా అంటే ఓని సొంత కులతోరగా పన్ను వసూలుతుంగి రోమా ప్రభుత్వకి తొచ్చురు మొత్తం రోమా వారికి తొచ్చురు మొత్తం రోమా వారు ఏలరు మొత్తారు కదా ఊరికి తొచ్చురు మొత్తం. అది కಡೆ యూద కులతోరికి ఇండత్తుకి ఇష్టం ఉన్నాం, సొంత కులతోరికి ఇండత్తుకి ఇష్టం ఉన్నాం. అది కಡೆ ఓని లోతికి కూడా బేనూరు వరరు. ఆ లోతే ముత్తే పిల్ల వీరంతా కూడా ఒంటరి జీవితం ఆ నాటే జీవిస్తారు మొత్తారు. అలాంటి సమయతే ఆ నాటినికి యేసుప్రభు వస్తుండు. యేసుప్రభు వత్తస్కే ఈ జక్కయ్య యేసుప్రభుని ఊడవాలని చెప్పి అనుకుంటుండు. వాడు పొట్టివాడు యేసుప్రభు ఓడి నాటినికి వత్తస్కే చాలామంది దీవే మంది జనం ఓని చుట్టూ గుంపు కూడి ఓని మాట కేంజరు మత్కాడు ఓని దగ్గరికి ఇండు దాయాలిలో అందుకాడే ఇండు ఒక మేడి మార తరుతాడు. మేడి మార తర్రి యేసుప్రభుని ఊడోరు మినోడు. అసలు యేసుప్రభు ఆ మేడి మార దగ్గర వత్తస్కి ఆంగుతాడు. ఆంగి జక్కయ్య వర్రా నీలోను నన్ను నీ అడు వాదవాల ఇంజరి కెత్కాడు. వానికి చాలా ఆశ్చర్యం వస్తాయి. వట్టిగే ఊడకణంజరి వత్కాడు యేసుప్రభును జక్కయ్య అంజరి వాని పెదరికెచ్చి కరంగుతాడు. నీ లోను వైతాను ఇంజనాడు. నా లోను వైతాడా మా నాటే మా లోన్ ఎత్తుకు బేనునికి ఇష్టమన్న పన్ను వసూలు తుంగనోడు లోన్ ఇంజరి మామని తీసి వాటి మీనోరు రక్షణ ఇల్లకుండా మా లోను మీదే మా లోతుకి వండు వైతాడా ఇంజరి వానికి చాలా సంతోషం. అసకే దేవుటిని యేసుప్రభుని వాడి లోతుకి తీసి వస్తాడు. లోతుకి తీసి వత్తుకు మీరు ఆలోచిస్తాటి లోతే బేనర్ మంతారు పిల్ల మంతారు ముత్తేమంతే కదా ఓరు కూడా సంతోషం యేసుప్రభు వస్తాడు కదా అంజరి. ఆ నాటిన వరకు పోనా ఇలాంటి లోతుకి అంజనాడు కదా అంజరి నాటిన వరకు పోనా కోపం. కానీ ఈ లోతుకి వాసి మత్తుకాడు వాడి పిల్లానికి వాడి ముత్తేనికి వారికి అందరికీ చాలా సంతోషం. అగ్గ యేసుప్రభు భోజనం కూడా తుంపుతోండు. అగ్గ వారికి యేసుప్రభు మంచి మంచి మాట కెచ్చరు మత్తుకాడు వారు చాలా సంతోషంగా కెంజరు మినోరు కదా. అసకే ఆ జక్కయ్య అందులోడికి మారు మనసు వస్తాయి. అవును కెచ్చినోడు నేను ఇంకా బేనర్ దగ్గర అన్యాయంగా పన్ను వసూలుతుంగి మత్తుకు 4 వంతుకి ఈతాను గిరిడి ఈతాను. మళ్ళీ నన్ను పీదవారికి నా ఆస్తితే సగం ఈతాను జరి యేసుప్రభునికి కెచ్చరు మొత్తం. యేసుప్రభు దగ్గర వత్తస్కే ఉని హృదయము ఉని ఆలోచన అంతా కూడా మంచిగా మారేస్తాయి కదా. ఉని కుటుంబం కూడా యేసుప్రభుని ఆ రోజు నమ్ముకుంటారు. అక్కడే యేసుప్రభు ఆ లోతూరు అందరినీ ఊడి బాతుకెత్తం ఎత్తుకు ఇక 9వ వచనం లూకా సువార్త 19:9 అసలు యేసు ఓనిని ఊడి నేండు ఈ లోతుకి రక్షణ వత్తే ఊడాటి ఆ రోజు ఆ లోతుకి రక్షణ వత్తే జక్కయ్య ఒరోనికే రక్షణ వాదిలే ఆ లోతుకి వాడి ముత్తెనికి వాడి పిల్లానికి ఎంత కూడా రక్షణ వస్తాయి. ఆ లోని రక్షణ ఇల్లకుండా మత్తే జక్కయ్య యేసుప్రభుని ఊడవాలని చెప్పి అత్తోండు. అసకే వాడు ఊడితస్కే యేసుప్రభు మళ్ళీ ఓర్లోను వస్తాడు కదా. ఓరు లోతుకి రక్షణ వస్తాయి. ఒకవేళ ఇది కేంజరు మీనింగ్ కదా. నీ లోతుకి రక్షణ కావాలా, నీ లోతుకి రక్షణ కావాలి ఎత్తుకో నిమ్మ యేసుప్రభు దగ్గర వర్రా. నిమ్మ యేసుప్రభు దగ్గర వత్తుకు యేసుప్రభు నీ లోను అవుతాడు. అసలు నీకు రక్షణ నీ లోతుకి రక్షణ.
నీలోతే బాధ మీందే, నీలోతే కష్టం మీందే, నీలోతే నెమ్మది లేకుండా సంతోషం లేకుండా మీందే నీ లోతుకి రక్షణ కావాలి. ఎత్తుకో ఈ జక్కయ్య బేల ఏసుపురని ఓని లోతుకి తీసుకొచ్చి ఆ లోతుకి రక్షణ వస్తాకో, ఓని పిల్లానికి ఓని ముత్తేనికి రక్షణ వస్తాకో, నిమ్ము కూడా ఏసుపురని నీ లోతుకి తీసుకొచ్చుకు, నీకు నీ పిల్లానికి అందరికీ రక్షణ, నీ లోతుకి రక్షణ. దేవుడు నీ లోతుని రక్షించవాలని జరి, నీ కుటుంబతిని రక్షించవాలని జరి నన్ను దేవుటగా నేను ఒప్పగిసి ఈ వాక్యത്തിന് తీసుకుని మీ అందరిని దేవుడు దీవిస్తాను.